เห็ดหน้าแหล่ค่ะ สามดอกค่ะ มีคนเก็บ มีคนเก็บเป็น เห็ดระโงกค่ะ สวัสดีค่ะพี่น้อง มื้อนี้พาพี่น้องมาหาเห็ดกันนะคะ เฮาไปเบิ่งกันเลยนะคะ ว่ามื้อนี้สิได้หลายปานใดนะคะ พี่น้อง ไปกันเลยค่ะ เห็ดดินค่ะ เห็ดไข่ค่ะพี่น้อง กำลังขึ้นเลย เห็ดปวกค่ะ มีอยู่ดอกเดียว เห็ดขี้ไก่เดือนค่ะ เห็ดเผิ่งค่ะ เห็ดหน้าแหล่ค่ะ พี่น้องเคยเก็บขี้ยางบ่ค่ะ อันนี้ตอนน้อยๆ ก็ไปเก็บกับแม่เลยค่ะนี่ เอาไปอวยไฟไหมค่ะ ติดไฟดีดี เดี๋ยวสิเก็บกลับบ้านค่ะ เห็ดระโงกค่ะ คันแบบนี้ยิงกะสิตัดขาตัดดอกครึ่งหนึ่งค่ะพี่น้อง เอาใส่ตามันจั่งบ่หัก พู้นค่ะดอกหนึ่ง เห็ดหน้าแหล่ค่ะพี่น้อง อุ้ย สองดอก โชคดีค่ะ ป่าน เห็ดหน้างัวค่ะ เห็ดหน้างัวค่ะ เห็ดหน้าแหล่ค่ะ เห็ดขี้ไก่เดือนค่ะ เห็ดหน้าแหล่ค่ะ สามดอกค่ะ มีคนเก็บ มีคนเก็บเป็น เห็ดหน้าแหล่ค่ะ งามแฮง เห็ดขี้ไก่เดือนค่ะ เห็ดหน้าแหล่ค่ะ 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 เห็ดหน้างัวค่ะ เห็ดหน้างัวค่ะ เห็ดหน้าแหล่ค่ะ แต่มันดอกน้อย เห็ดหน้าแหล่ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง เห็ดระโงกค่ะ มีคนเตะถิ่มไว้ เพิ่นบ่ค่อยกิน ส่วนใหญ่ทางนี้เพิ่นสิกินแต่สีเหลืองไหมค่ะ แต่ว่าคันคนอีสานเพิ่นก็เก็บอยู่ค่ะ นี่ค่ะพี่น้อง ก็เป็นผลงานของเฮามื้อนี้นะคะ อันนี้เข้ามาแบบเสิร์ฟๆ เบิ่งค่ะ เป็นวันอาทิตย์นะคะพี่น้อง คนก็หลาย เห็ดก็ยังพอมีให้ได้เก็บอยู่ค่ะ สำหรับคลิปนี้ก็ฝากพี่น้องกดติดตาม กดแชร์ กดไลค์ให้เย็นแหน่เด้อค่ะ ขอบคุณที่รับชมค่ะ